고고천변일륜홍 아 참 녹음 내가 해야 될 테니까 녹음 하지 마세요 내가 배달해 드릴게 녹음 하지 마세요 하고싶은 사람 뭐고 오시 고고천변일륜홍 헤이 고고천변일륜홍 부상 높이또 부상 높이또 양곡 자진안개 하나 둘 양곡 자진안개 골봉으로 돌고두라 어장촌개 짓고 하나 둘 어장촌개 짓고 해안봉쿠구름이 떳구나 하나 둘 대암봉 inte 고하난다 눈대고 고하난다 눈대고 고하난다 눈대고 백 잠자고 도룡은 잠자고 잘세는 홀홀 날아든다 잘세는 홀홀 날아든다 고고 천변 일윤홍 고고 천변 일윤홍 부상 높이 떠 양고 그 자진 안개 양고 그 자진 안개 월봉으로 돌고 돌아 월봉으로 돌고 돌아 월봉으로 돌고 돌아 하나 둘 해안봉 구름이 떴구나 해안봉 구름이 떴구나 하나 둘 해안봉 구름이 떴구나 해안봉 구름이 떴구나 하나 둘 해안봉 구름이 떴구나 해안봉 구름이 떴구나 하나 둘 해안봉 구름이 떴구나 또 하나는 다 눈대고 또 하나는 다 눈대고 푸평이 물에 둥실 푸평이 물에 둥실 거룡은 잠자고 거룡은 잠자고 잘 새는 월월 알아든다 고고 천변 일은홍 고고 천변 일은홍 우상은 높이 떠 양복의 자진난게 양복의 자진난게 멀봉으로 돌보더라 멀봉으로 돌보더라 어장촌 개짓고 어장촌 개짓고 어장촌 개짓고 어장촌 개짓고 해안봉 구름이 떴구나 해안봉 구름이 떴구나 또 하나는 다 눈 대고 또 하나는 다 눈 대고 푸평이 물에 둥실 푸평이 물에 둥실 어렁은 잠자고 어렁은 잠자고 잘 새는 홀홀 날아든다 잘 새는 홀홀 날아든다 동정여천에 파시추 동정여천에 파시추 동정여천에 파시추 동정여천에 파시추 동정여천에 파시추 금색 주파가 여기라 금색 주파가 여기라 앞발 높여 발을 찌고 당겨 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 이빨로 장낭을 탕탕 이빨로 장낭을 탕탕 요리조리조리조리 요리조리조리 앙금통실도 앙금통실도 사면을 바라보니 사면을 바라보니 동정여천에 파시추 동정여천에 파시추 동정여천에 파시추 금색 주파가 여기라 금색 주파가 여기라 앞발로 높여 발을 찌고 당겨 앞발로 높여 발을 찌고 당겨 뒷발로 장낭을 탕탕 뒷발로 장낭을 탕탕 뒷발로 장낭을 탕탕 뒷발로 장낭을 탕탕 뒷배로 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 장낭을 탕탕 질백리 지광은 질백리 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 지광은 질백리 지광은 질백리 아광은 전일색인데 파광은 전일색인데 파광은 전일색인데 전해무상 십일봉원 전해무상 십일봉원 구름밭주가 멀고 해외소상의 일천리 해외소상의 일천리 동정여천의 파시리추 동정여천의 파시리추 금세춥파가 여의라 금세춥파가 여의라 앞발로 펴 발을 찌고 당겨 앞발로 펴 발을 찌고 당겨 뒷발로 장낭을 탕탕 깃발로 찬양을 탕탕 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 요리조리조리 요리 요리조리조리 요리 더 거기가 좀 샤프했으면 좋겠어. 뭉슬뭉슬하게 하지 말고. 요리조리조리 요리 힘을 막 얹지 말고. 요리조리조리 요리 앙금통실도 사면호를 팔아보니 사면호를 팔아보니 지광은 칠백리 방광은 천일 세긴데 방광은 천일 세긴데 전의 무상 십일 봉원 전의 무상 십일 봉원 전의 무상 십일 봉원 전의 무상 십일 봉원 구르헌박 그가 몰고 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 해외 소상어 일천리 해외 소상어 일천리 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 이렇게 해야 돼? 내가 지금 이 하나가 이게 빠져가지고 임플란트를 지금 해야잖아 그걸 기다리고 있는데 발음이 새 해외 소상 해외 소상 해외 소상 짜증나 진짜 할머니 소리도 가끔 나고 짜증나 알았지? 동정여천의 바시추 여기가 다 요렇게 이런게 많아 동정여천의 바시추 하다가 한 박씩 쉬어주는 그런 데가 맛있어 시작 동정여천의 바시추 금색추파가 여기라 금색추파가 여기라 금색추파가 여기라 앞발로 벽 팔을 찍어당겨 앞발로 벽 팔을 찍어당겨 뒷발로 창당을 탕탕 뒷발로 창당을 탕탕 그거 아니라도 거기도 자꾸 틀리구만 뭐 뒷발로 창당을 탕탕 해야 돼 시작 뒷발로 창당을 탕탕 그렇게 해야 돼 뒷발로 창당을 탕탕 뒷발로 창당을 탕탕 뒷발로 창당을 탕탕 십실도 두실 뜨지 말고 둥실도 해야 돼 둥실도 둥에서 이응으로 해야지 둥 이렇게 시작 둥 십실도 응 소리가 나와 코가 펑 튀어나오도록 아이고 잘하네 그렇게 응 소리가 야물떡 앙하고 나야돼 시작 앙금 둥실도 삼면을 팔아보니 삼면을 팔아보니 이광은 질뱅니 이광은 질뱅니 하왕은 전일세긴디 하왕은 전일세긴디 전회무상 전회무상 시비봉원 전회무상 시비봉원 시비봉원 구름밖 그가 멀고 구름밖 그가 멀고 그가 멀고 구름밖 박을 하고 의를 박 전에 박하고서 한 박을 정확하게 쉬어 그리고 의가 각 일박이야 구름밖 그가 멀고 시작 구름밖 그가 멀고 해외 소상의 일천리 해외 소상의 일천리 해외 소상의 일천리 이렇게 해야 돼? 요번에 애가 제일 잘했어 구름밖고도 잘 됐고 자 붙여서 거기까지 한번 해보자고 자 구구천변부터 시작 구구천변부터 시작 구구천변별 돌고 돌아 어장촌 개짓고 해안봉구 흐를빛도 구구나두 화난다 눈배고 구구천변별 혀 병이 불에 동실로 허룡은 잠자고 찰세는 홀홀 나라든다 동정여천의 파시 주금 색주 파가 여기라 악발로 벽 발을 찢어장고 뒷발로 창당을 탕탕거리 조리조리거리 앙궁둥실조 사면을 바라보니 이 왕은 칠백일 아왕은 전일 세긴대 졸의 부상 시리 봉은 푸른밤 그 낯고 알고 해외소상은 일조리 봤다 겁나 잘 들은다 어딨어 뱅 뱅 뱅 뱅 뱅 뱅